আশা করি সবাই ভালো আছেন। দেখেন, আমরা অনেকদিন যাবত ফেসবুকে কাজ করি, তবে আমার বড় ভাই কিছুদিন হইছে তো উনি কন্টেন্ট মনিটাইজেশন পাইছে। আসলে ফেসবুক থেকে কন্টেন্ট মনিটাইজেশনটা পাওয়া ভাই অনেক কষ্টের ব্যাপার। আপনার কেমন অনুভূতি? অনুভূতি ভাই, কন্টেন্ট মনিটাইজেশন পাওয়ার আগে কিছু টেনশন মুক্ত আছলাম, আর বর্তমানে পাওয়ার পরে টেনশন যুক্ত হয়ে গেছে, টেনশন অতিরিক্ত হয়ে গেছে। কারণ কমসে কম তিনটা ভিডিও ফেসবুক পেজে ছাড়াও লাগে। আচ্ছা, আচ্ছা। আর যদি তুমি ছাড়ো না, তখন তোমার ফ্রেন্ড ফলোয়ার তাদের ভালোবাসাও পাওয়া যায় না, দ্বিতীয়ত হইল গিয়া ফেসবুক পেজ থেকেও ভালোবাসা অর্জন করা যায় না। আচ্ছা, আচ্ছা। আর তুমি আমি যেটা লক্ষ্য করিয়া আকবারে রাখছি, লক্ষ্য যদি অর্জনও করতাম পারি না, তাহলে তো আমার এই কন্টেন্ট মনিটাইজেশন পাওয়ার কোনো মূল্য নাই। এখন বর্তমানে খুব টেনশন আছে ভাই, খুব টেনশন আছে। বিষয়টা হলো উনি কন্টেন্ট মনিটাইজেশন পাইছে, তো পাওয়ার পরে ওনার টেনশনটা বাড়ি গেছে। আসলে বিষয়টা এরকমই, আমরা যারা যারা অনলাইনে কাজ করি, কন্টেন্ট মনিটাইজেশন পাওয়ার পরে টেনশনটা বাড়ি যায়। আর বড় বিষয় হলো ভাই, আপনারা সবাই সাপোর্ট করবা। আমরা কিন্তু একটা কন্টেন্ট তৈরি করতে অনেক কষ্ট করি, আপনাদেরকে খুশি রাখার জন্য আমরা অনেক কষ্ট করি, একটা কন্টেন্ট তৈরি করতে অনেক কষ্ট লাগে। তবে আপনারা সবাই প্লিজ একটু সাপোর্ট করবা। আর ভাইয়ের জন্য শুভকামনা রইল। আমি কন্টেন্ট মনিটাইজেশন পাইছি আরো 5 মাস আগে, আর সবার জন্য